본 영상은 캠핑라이프로부터 협찬받은 주먹장작 리뷰입니다. 오늘은 아무래도 불멍이 좋겠어. 네, 안녕하세요. 오늘은 간단하게 제가 협찬받은 제품 리뷰 영상을 준비해왔습니다. 유튜버로 수익 창출도 시작하고 제품 협찬이란 것도 받아보게 됐네요. 그래도 이번에 소개할 제품은 주먹장작입니다. 이렇게 박스 안에 잘 포장된 제품을 받아서 열어봤는데요. 보통 우리가 장작을 잘 챙겨와가지고 캠핑하다가 불멍을 하게 되면은 그 장작이 좀 길게 잘라서 나오죠. 일반적인 캠프파이어를 생각하고 우물정자로 장작을 쌓아놓고 덩치 큰 화롯대에 넣어서 불멍을 즐길 수도 있지만, 요즘 캠핑이라는 거는 굉장히 종류가 다양하단 말이죠. 그런 종류에 따라 이 주먹장작이라는 게 어떻게 활용하면 좋을지에 대한 이야기를 간단하게 해보려고 합니다. 가방 안에 짐 싸들고 산을 오르는 백패킹이라던가 바이크 짐박스에 용품을 적재하는 모터 캠핑 같은 경우에는 경량화가 정말 중요한데요. 텐트, 의자, 테이블, 침낭 등등 각종 캠핑 용품을 최대한 가볍고 작은 걸로 골라 공간 활용을 잘 해서 넣어야 하고, 또 거기에 식재료나 장작 등 놀거리, 먹거리도 챙겨야 하죠. 그럴 때 길다란 장작은 사실 챙겨가기 부담스럽습니다. 사실 실제로 저도 바이크 캠핑할 때는 장작을 잘 안 챙기게 되더라고요. 그러나 주먹장작이 있다면 원하는 만큼만 조금씩 챙겨가도 그 부피가 크게 부담스럽지가 않아요. 그렇기에 짐을 적게 실어야 하는 백패킹이나 모토 캠핑에 적합합니다. 딱 한 손에 들어오는 적당한 크기이기 때문에 부피가 작은 접이식 화롯대를 사용할 수도 있고요. 이런 조합으로 불 피워서 불멍을 즐기기에도 용이합니다. 제가 실제로 써보니까 이런 화롯대에 주먹장작을 쓰면은 짐 부피를 좀 줄여서 챙겨도 불멍하기 좋을 것 같아요. 자, 그럼 이렇게 주먹장작 제품 소개를 간단하게 마치고 소소하게 불멍 쬐는 영상으로 마무리하겠습니다. 감사합니다.